스님이 옷을 입고 머리에 회색 광모자 쓰고 고통받는데 그 옷에 불이 붙었어요. 불이 붙어가지고 활활 타는데 불이 붙어가지고 타는데 옷은 안 타고 살만 타요. 희한해. 모세가 가시떨기 나무를 보았을 때 나무는 타지 않고 불만 타는 것처럼 옷은 그대로 입고 속에 살만 새까맣게 타버려요. 나 다 죽을 것 같아. 나 다 죽을 것 같아. 어떻게 이런 것이 있어? 어떻게 이런 것이 있어? 이거 생시야 꿈이야 도대체? 이거 생시냐고 꿈이냐고? 어떻게 이런 것이 있어? 어떻게 이런 것이 있냐고? 어떻게 이런 것이 있냐고? 말도 안 돼. 말도 안 돼. 내가 죽은 지 얼마 안 됐는데 어떻게 이런 것이 있냐고. 나 건강하게 있어야 되는데 왜 이런 것이 있냐고. 말도 안 돼. 말도 안 돼. 내 옷은 타지 않으면서 왜 내가 타냐고. 왜 불이 나를 태우는 거야. 불이 왜 나를 태우는 거야. 나를 쫓아다니면서 태우는 것 같아. 나를 쫓아다니면서 불이 나를 태우는 것 같아. 나 뜨거워. 나 뜨거워. 뜨거워서 못 살겠어. 뜨거워서 못 살겠어. 내가 지금 몇 시간 동안 이러는 것 같아. 며칠 동안 이 고문을 당하는 것 같아. 나 뜨거워서 못 살아. 나 좀 꺼내줘. 내 불 좀 꺼줘. 내 불 좀 꺼줘. 내 몸이 떠들어가. 불 좀 꺼줘. 불 좀 꺼줘. 불 좀 꺼줘. 누구 없어. 누구 없냐고요. 누구 없냐고요. 내 몸에 불이 붙었어요. 내 살이 사파들어. 내 살이 다 들어간다고요. 내 얼굴은 그대로 있어. 내 얼굴은 그대로 있고 내 목 밑으로만 다. 내 목 밑으로만 다 버려. 어떻게 이래.
어떻게 이러냐고. 내가 미친 거야? 내가 정신을 내가 이상해진 거야, 정신이? 내가 지금 뭐 착각하고 있는 거야? 이거 뭐야? 이게 뭐야? 내 얼굴은 그대로 거목만 타고, 내 옷은 불이 활활 붙었는데 닿지 않고 내 살만 타들어가. 나는 뜨거워 죽겠는데 누구 하나 꺼주지도 않고. 어떻게 이런 것이 있냐고. 어떻게 이런 것이 있냐고. 나 좀 꺼내줘. 나 좀 꺼내줘. 부탁이야. 내가 이렇게 부탁할게. 나 좀 이불 속에서 꺼내줘. 아니면 이불 좀 꺼줘. 이불 좀 꺼줘. 이불 좀 꺼줘. 빨리 갔다 물 좀 부어. 물 좀 부어서 내 살이 다 들어가는 것을 좀 막아줘. 도대체 여기가 어디야? 도대체 여기가 어디야? 이렇게 비명의 소리만 들리는 거야? 왜 이렇게 비명의 소리만 들리는 거야? 무서워 죽겠네. 너무 무서워. 너무 무서워. 저건 또 뭐야? 왜 이렇게 무섭게 생긴 게 나 들어와? 왜 이렇게 무섭게 생긴 게 나 들어오는 거야? 저거는 뭐야? 저 사람은 뭐야? 사람이 아닌가 봐. 희한하게 되게 무서운 게 나 들어와. 뭐야? 무서워 죽겠네. 무서워 죽겠네. 나한테 더 가까이 오잖아. 나한테 더 가까이 오잖아. 오지마. 나한테 오지마. 나한테 오지마. 나한테 오지 말라고. 나한테 제발 오지마. 오지마. 무서워, 오지마. 제발 오지 마요. 제발 오지 마요. 나한테 오지 마요. 나한테 오지 마요. 나한테 오지 마요. 나한테 오지 말라고. 나한테 오지 말라고요. 귀신이, 그 무서운 귀신이 깔깔깔깔대고 너무 즐겨요. 이 스님이 기가 죽어서 완전히 질려가지고 비명을 지르는데 너무 좋아해. 그걸 보면서 깔깔깔깔대면서 너무 좋아해. 너무너무 좋아해. 아주 미소를 지으면서 좋아했다가 깔깔댔다가. 나한테 오지마. 나한테 오지마. 제발 부탁이야. 제발 부탁해요. 나한테 오지 말아요. 여기가 어디야? 여기가 어디길래
이렇게 무서운 거야? 어디길래 이렇게 내 살이 다 들어가? 여기가 어디길래 이렇게 내 살이 다 들어가고 고통스럽냐고. 내가 죽어서 극락가야 되는데, 내가 죽어서 극락에 있어야 되는데, 여기가 어디길래 이렇게 무서워? 여기가 극락이야? 여기가 우리가 얘기한 극락이냐고. 이렇게 무서운 곳이 극락이냐고. 이렇게 무섭고 고통스러운 것이 극락이냐고. 나 그럼 극락 안 가. 나 그럼 극락 안 가. 극락이 그렇게 좋다 그러더니 이렇게 무서운 곳이 극락이면 나 극락 안 가. 그렇게 좋은 곳이면 내가 극락에 있으면지. 극락이 그렇게 좋으면 내가 극락에 있어야지. 무서운 곳이 웬일이야. 도대체 여기가 어디야? 도대체 여기가 어디야? 여기가 어디냐고. 저 뱀은 또 뭐야? 저 뱀은 뭐야? 왜 이렇게 커? 왜 이렇게 서서 다녀 저 뱀은? 도대체 왜 이렇게 일자로 서서 다녀? 사람처럼 왜 이렇게 서 있는 거야? 저 뱀은 뭐야? 저 뱀은 뭐야? 왜 이렇게 커? 왜 이렇게 커? 그럼 무슨 놈에 저렇게 엄청 굵게 생긴 거야? 왜 이렇게 무섭게 생긴 거야? 입술은 시뻘게 가지고 왜 이렇게 무섭게 생긴 거야? 뱀도 아닌데 뭐 뱀 같고. 저건 뭐야 또? 저건 뭐야? 와, 여기가 어디야? 여기가 어디야? 도대체 여기가 어디야? 도대체 여기가 어디길래 이렇게 무서운 거야? 도대체 여기가 어디길래 이렇게 고통스러운 거야? 나 미칠 것 같아. 나 미칠 것 같아. 여보! 내 발을 왜 뜯어먹어? 이건 무슨 말라들이야? 내 발을 왜 뜯어먹어? 아파라! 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 내 발을 왜 뜯어먹어? 내 살이 뜯어져! 내 살이 뜯어져! 너무 아파! 아파! 이거 떨어지지도 않아! 무슨 놈의 말라들이! 아파! 이거는 그냥 아픈 것이 아니야. 이건 그냥 아픈 게 아니야. 칼로 들여내는 것 같아. 칼로 들여내는 것 같아. 나 좀 살려줘. 나 좀 살려줘. 부처님 나 좀 살려줘. 부처님 나 좀 살려줘요. 여기가 어딘지도 모르겠어요. 주사로 우리 헌혈하는 것처럼 여기다 이렇게 꽂아가지고 피를 다 뽑아버려. 근데 그 피 뽑는 게 고통이 엄청 심해요. 그냥 우리가 헌혈하는 그런 게 아니라 피가 나가면 나갈수록 온몸에 고통이 돌아.
죽은 지 얼마 안 돼가지고 피가 너무 싱싱해. 빨개가지고 신선. 내 피를 왜 뽑아가? 내 피를 왜 뽑아가? 나 죽으라고 왜 피를 뽑아가? 내 피를 왜 뽑는 거야? 왜 이렇게 아파? 왜 이렇게 아파? 왜 이렇게 아파? 내 피를 왜 뽑아가? 내 피 뽑는데 왜 이렇게 피가 뽑아? 피가 뽑아지는데 왜 이렇게 아파? 도대체 왜 이런 거지? 도대체 왜 이러는 거야? 여기가 어딘지도 알았으면 좋겠어. 여기가 어디야? 고문당하는 곳이야? 지하 어디야? 여기가 어디야? 도대체 여기가 어디야? 내가 뭔 죄를 졌다고 이런 곳에 끌고 와서 나를 고문시키는 거야? 무서워. 저거는 뭐야 또? 저거는 뭐야? 왜 이렇게 시커멓게 심으려? 나를 삼킬 것 같아. 나를 삼킬 것 같아. 먹구름처럼 시커멓게 몰려오는 저것이 나를 삼킬 것 같아. 무서워. 무서워서 못 살겠네 도대체. 무서워서 못 살겠네. 내가 왜 여기 온 거야? 내가 왜 여기 온 거야? 저건 또 뭐야? 이렇게 계속해서 오는 거야? 이렇게 계속해서 오는 거야? 내가 무슨 죄를 그렇게 졌다고 왜 이렇게 나를 힘들게 하는 거야? 내가 무슨 죄를 졌다고 이렇게 나를 무섭게 하는 거야? 무서워 죽겠어. 내가 무슨 죄를 졌다고 이렇게 나를 고통스럽게 하는 거야? 무서워 죽겠어. 무서워 죽겠어. 닭대들이 막 와가지고 이 사람을 막 쪼아서 살을 먹어버려요. 닭들이 이빨이 엄청 날카로워요. 그래가지고 뜯어먹어요. 예수님이 이렇게 누워있는 상태예요. 지금 이렇게 일자로. 근데 다 뜯어먹어. 몸을 다 뜯어먹어. 손으로 닭을 쳤는데도 꼼짝도 안 해. 닭들이 도대체 움직이지도 않고 뜯어먹어요. 저리가! 이것들아, 저리가! 저리가!
저리 가라고! 이 닭새끼들아! 저리 가! 저리 가! 저리 가라고! 난 너희들의 먹잇감이 아니야. 난 사람이야. 저리 가라고! 닭들이 살을 뜯어먹으니까 피가 빨갛게 나와. 그 피를 받아요. 그 피가 이렇게 흐르니까 그걸 갖다가 받아가 쓰고 대장한테 갖다 줘, 졸병이. 대장이 그 피를 받으면서 얘기를 해요. 제 여기가 아직도 어딘지 모르는 것 같다. 여기가 지옥이라는 걸 아직도 몰라, 저 병신이. 야, 모르니까 더 고통 줘라, 덩북 섞게 해라. 저게 이제 조금 있으면 지옥이라는 걸 알 거거든. 더 겁줘. 지가 왜 떨어졌는지 조금 있으면 깨달아. 그러니까 깨닫기 전에 실컷 겁을 줘. 겁에 질려버리게 저 새끼 겁을 줘라. 안쪽에서 어떤 스님이 얘기를 해요. 그 스님들이 입는 옷을 입었어요. 그래가지고 얘기를 해요. 안쪽에서 여기가 지옥이에요. 여기가 지옥이야. 여기가 지옥이야. 당신이 여기가 어디냐고 물어봤지. 여기가 지옥이에요. 여기가 말로만 듣던 지옥이야. 극락 아니야. 극락이라는 것은 있지도 않아. 우리가 예수 안 믿어서 여기 떨어졌어. 여기가 지옥이에요. 우리가 석가모니 믿다가 떨어진 지옥이야. 지옥이라고. 우리가 부처님 했는데 결국 지옥에 떨어졌어. 여기가 지옥이야. 지옥에 왜 왔는 줄 알아요? 우리가 그렇게 믿던 부처가 아니라 예수를 믿었어야지 지옥에 안 오는데 예수를 안 믿었기 때문에 지옥에 온 거예요. 우리가 예수만 믿었으면 지옥에 안 와. 여기가 지옥이에요. 당신이 어디냐고 물어봤잖아. 여기가 지옥이라고요. 예수를 안 믿어서 떨어진 이곳이 지옥이라고요. 우리가 속았어. 우리가 속았어. 귀신들에게 속았어. 부처가 아니야. 예수가 생명이었어. 예수가 생명이었어.
믿었으면 천국 갔을 텐데. 예수를 안 믿어서 지옥에 떨어진 거야. 우리가 그렇게 믿던 부처님 믿다가 지옥에 떨어진 거야. 긍대가 없어. 긍당에 있으면 나도 긍당에 있어야지. 긍당에 있으면 내가 그렇게 열심히 돌을 닦으면서 나 자신을 죽여갔는데 그럼 긍당에 있어야지. 아니야, 속은 거야. 당신은 지금 죽어서 몰라. 여기 있으면 다 알아. 다 알게 돼. 우리가 속았어. 예수 안 믿어서. 미치겠다. 여기가 지옥이야. 여기가 말로만 여기 듣던 지옥이었냐고. 미치겠네. 그럼 우리가 잘못 믿은 거잖아. 우리가 안 믿은 거잖아. 내가 안 믿었던 거잖아. 예수를 믿을 거. 예수를 믿을 거. 그럼 여태 우리가 뭐 한 거야? 예수 믿으면 여기 안 오는 거야. 예수 믿었으면 여기 안 오는 거야, 그럼? 그래서 예수 안 믿어서 여기 온 거야. 그래. 그래. 결혼도 안 하고 절에서 살았는데 내 인생을 다 바쳤는데 내 인생을 다 바치고 내 젊음을 다 바치고 이렇게 젊어서 죽어버렸는데 그게 지옥이었어. 그렇게 힘쓰고 애쓰고 노력하고 도 닦은 결과가 지옥이었어. 그래. 여태 뭐야? 수고한 거야. 수고의 대가가 지옥이야. 예수 안 믿는 대가가 지옥이야. 내가 왜 이걸 이렇게 늦게 깨달은 거야? 왜 이렇게 지금에서야 깨달은 거야? 예수가 진짜라는 걸 왜 내가 여기 와서 깨닫는 거야? 내가 살아있을 때 깨달았으면 내가 예수를
깨닫지 못한 거야. 하얀 소복 입은 여자가 치마로 이렇게 샥 돌리니까 그 남자가 완전히 살이 이렇게 날아가 버려요. 살이 날아가 버려, 찢어져 버려. 내가 극락도 없는 부처를 믿은 거야. 극락에 있다고 했으네. 극락도 없는 부처를 믿은 거야. 지옥이야. 예수를 믿으면 천국 간다는데 나는 예수를 안 믿었어. 나는 극락에 있다고 확신했기 때문에 나는 그렇게 열심히 살았단 말이야. 이건 뭐야? 이건 또 뭐야? 이 도깨비는 뭐야? 그 눈에 이 코에서는 콧바람이 왜 이렇게 세? 이건 뭐야? 이렇게 무서운 새끼, 무섭게 생긴 동물은 처음 봐. 기영아도 아니고 이건 뭐야? 괴물인가봐. 나 미치겠네. 나 미치겠다. 미쳐버릴 것 같아. 예수 안 믿은 죄로 이 고통을 당하다니. 내가 안 믿었어야 돼. 내가 헛살았어. 다시 나 예수 믿을래. 이제 부처 안 믿고 이제 다시 예수 믿을래. 근데 나 좀 꺼내줘요. 나 예수 믿을게 꺼내줘요. 나 좀 꺼내줘요.